ขอนอบน้อมต่อพระรัตนตรัย คือแก้วเจ้าสามประก๋าน อันมีพระพุทธรัตนะ พระธรรมรัตนะ และพระสังฆรัตนะ อันเป๋นแก้ววิเศษ เป๋นสารพัดแก้ว ชนิดตี้เรียกว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ ขอนมัสการ ขอแสดงความเคารพคารวะต่อพระเถรานุเถระ มหาเถระ ครูบาอาจ๋ารย์เจ้าทุกรูป ทุกต๋นทุกองค์ พร้อมกั๋นนี้ก็ขอคารวะต่อท่าน ผอ. คลื่นสีขาว พระครูอภิวัฒนวิกรม วัดปากทางเจริญ รองเจ้าคณะอำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านอาจ๋ารย์ ผอ. พระมหานพดล วัดบรรพตสถิต และเปื้อนสหธรรมิกทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร กับศรัทธาญาติโยมสาธุชน ท่านผู้ฟังผู้ดูทุกท่านทุกรูปทุกต๋นทุกองค์เนาะ ก็กระผมอาตมาวันนี้ก็ได้มีโอกาส ได้มาออกอากาศนะ ออกอากาศอีกวาระหนึ่ง ซึ่งก็เกยออกมาอยู่ละ ก็หลายจันทร์นะ วันนี้ก็อีกจันทร์หนึ่ง หรือวันจันทร์หนึ่ง แต่ว่าตี้ผ่านมานั้นก็ยังติดขัดอะหยังอยู่หลายๆ อย่าง วันนี้ก็วันตี้ 30 มีนาคม พุทธศักราช 2569 เวลา 17 ถึง 18.00 น. นี่ก็เป๋นไปต๋ามแผนผังนะ ตี้ตางสถานีเปิ้นมอบหื้อตรงนี้ ก็พยายามในอันตี้จะฝึกฝน ในอันตี้จะนำเสนอความคิด ตลอดเถิงก๋านเตสน์เตสนา ก็น่าจะเน้นเกี่ยวกับเรื่องของธรรมะอันเป๋นบุคลาธิฐาน ก็คือธรรมนิทาน อดีตชาติ หรืออตีเตกาเล ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ ในครั้งตี้พระองค์เปิ้นได้บำเพ็ญเป๋นพระโพธิสัตว์ ตรงนั้น ทำนองลำปาง ลำปางนา ทำนองลำปาง ก็เป๋นทำนองบ่าหนาวล่องของกา แมงปู้จมดวงกา อี้นะ ถ้าจะเป๋นแบบทำนองมหาจาติ แต่นี้ก็คงจะเตสน์เป๋นทำนองระบำแบบธรรมวัตรนะ ก็ว่ากั๋นไป จะใดก็คงบ่เหมือนกับอันทำนองอื่นๆ หรือจังหวัดอื่นนะ เพราะว่าแต่ละจังหวัดเปิ้นก็มีเอกลักษณ์ของใผของมัน จะอันในวันนี้ก็คงจะน้อมนำเอาก๋านเตสน์เตสนาอันเป๋นมรดกกำเมืองนะ เอามาเตสน์มาเตสนา แล้วก็จะได้สรุปหื้อกั๋นฟังเรื่องราวตี้เตสน์ไปเป๋นอย่างใด มีเนื้อหาสาระทั้งส่วนตี้เป๋นบุคลาธิฐานและธรรมาธิฐาน เอามาหื้อกั๋นฟัง เปื้อจะได้เนื้อหาสาระตรงนั้น จะใดก็ต๋าม ช่วงนี้อากาศบ้านเฮาเมืองเฮามันก็ควันหมอกก็นักเนาะ ได้ๆ นะ แต่ว่าก็เจ้าได้ยินท่านพระหยังก็สาธิตนะ สาธิต เปิ้นได้อู้ได้จ๋าเกี่ยวกับอากาศตางภาคเหนือ ก็เป๋นสิ่งตี้น่ากลัว น่าระมัดระวังเนาะ ตึงเปิ้นตึงตั๋ว แต่ว่าตรงนี้เวลานี้ก็คงบ่ใส่แมสก์นะ เพราะบ่สะดวกในก๋านตี้จะเตสนา กึ๊ดว่าคงจะบ่เข้ามามั้งนะ อย่างใดก็ต๋ามก็จะว่ากั๋น เตสน์กั๋นไปก่อนเนาะ เตสน์กั๋นไป ศรัทธาตังหลายได้ฟังกั๋น วันนี้ก็จะนำเสนอธรรมนิทานนะ แบบปื้นเมืองเหนือ เป๋นธรรมเรื่องกฤษณางาจ๊าง ออกครั้งแรกตั้งใจ๋ว่าจะเตสน์ธรรมเรื่องนางมะลิซ้อน เอ พอเตสน์ไป ค้นไป ปรากฏว่าธรรมมันขาดไปผูกนึ่ง บ่สมบูรณ์ก็เลยเลิกตรงนั้น แล้วก็เปลี่ยน เอามาเตสน์ธรรมหยังก็แทรกเข้าไป แล้วก็เกิดก๋านขัดตางข้องหลายๆ อยู่ ตางเทคนิคของเอ่ยนะ วันนี้ก็กึ๊ดว่า น่าจะได้เตสน์นะ น่าจะได้เตสน์ เอาละ วันนี้กฤษณางาจ๊างจะเป๋นอย่างใดก็ มันมีอยู่ด้วยกั๋น 10 ผูกด้วยกั๋นนะ ก็บ่ปอยาวเต้าใดเนาะ แต่ละผูกก็สัก 10 กว่าหน้านี่บ่เถิงนะ ก็จะว่ากั๋นไป ตี้เหลือหั้นนี่ก็จะได้สรุป ศรัทธาญาติโยมต้านใดมีอะหยังตี้จะเอิ้นมาอย่างใดก็ดูต๋ามเลขโทรเด้อ ตี้ออกต๋ามหน้าจอตรงนั้นนะ วันนี้ก็เป๋นรายก๋านธรรมาภิรมย์นะ ธรรมาภิรมย์ของพระครูอุดมสิริทัศน์ ก็จะได้เตสน์หื้อกั๋นได้ฟังกั๋นต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิระสะมะเย สัตถา เจตะวะเน วิหะรันโต อุปาสิ อะตีเต กาเล อุปาสิกา สาวัตถิยัง อุณณะเก กามะกา วิริยะเมตันติ ตะโต ธนัชชิวาตา โกสิทะติ หิมะวันโต ปะริวาสิมะโก ศิลา สาวัตถิยัง อารัพภะกะเทสิ พรหมทัตตัง รัจจัง กาเรสิ ปาราณสียัง ตัสสะ ราชะธัมเมสิ สัตถาสัพพัญญู พระพุทธเจ้าต๋นเป๋นคู่เก๊าเง้าแก่โลกตังสาม เมื่อยังตรมานไปแจ้ง บ่เข้าสู่นิพพานเตื้อ วันนั้นพระก็อยู่สถิตสำราญในป่าเจตวันอาราม ก็มาผาลบซึ่งนางอุปาสิกา จื้อว่ารัสสะมาโพ หื้อเป๋นเหตุแล้ว ต๋นแก้วจึงเตสน์เตสนาธรรมา ยังอดีตนิทานธรรมปางก่อน อันข้ามล่วงป๊นไปนาน เป๋นนิทานธรรมเต็มแตก แก่ปัณณสัตว์ตังหลาย มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา เป๋นต้น โสตุจานะ จุ่งจักตั้งโสตาผสาทหูดาฟัง ยังรัสสะธรรมเตสนา แห่งกูตถาคตะ อันจักเตสนาไป ไปหน้านี้เต๊อะ อตีเต กาเล ในกาละอันข้ามล่วงป๊นไปแล้ว เสี้ยงจิรกาลหนานัก วันนั้นยังมีพญาต๋นนึ่งจื้อว่าพรหมทัตราชา เสวยราชสมบัติอยู่ในเมืองปาราณสีตี้หั้น ต๋นประกอบไปโดยทศราชธรรม 10 ประก๋านครบถ้วนก็มีแล ส่วนอันว่าอัครมเหสีแห่งพญาต๋นนั้นจื้อว่าสุกันธาเตวีว่าอั้นแล อันมีนางสนมตังหลายได้ 16,000 นาง หากเป๋นปริวารอยู่จุกำจุไป แล้วก็เสวยราชสัมปติในเมืองปาราณสีก็มีแล อัฏฐะ ในกาละนั้นเล่า นางสุกันธาเตวีก็มีลูกกับพญาพรหมทัตเจ็ดต๋น ผู้ส่วนนึ่งจื้อว่ากันทกุมาร ผู้ถ้วนสองจื้อว่ากันทกุมาร ผู้ถ้วนสามจื้อว่าหิกิสสะกุมาร ผู้ถ้วนสี่จื้อว่าสุกัปปะกุมาร ผู้ถ้วนห้า จื้อว่านิรัสสะกุมาร ผู้ถ้วนหกจื้อว่าอุณโภกุมาร ผู้ถ้วนเจ็ดจื้อว่านันทเสนกุมารก็มีแล โสราชา ส่วนอันว่าพญาพรหมทัตต๋นนั้นมีลูกเจ็ดคนดังกล่าวมานี้แล มีเตจะอานุภาวา ผ้าแป้ข้าศึกตังหลาย ประเทศราชบ้านเมืองใหญ่ตังหลาย อันได้ 101 หัวเมือง ก็นำเอาปัณณาการของฝากกับตังลูกสาวหากงามดี ถวายแก่พญาปาราณสีต๋นยศใหญ่ พญาเจ้าก็มอบหื้อแก่ลูกแห่งต๋นก็มีแล โสราชา นันทเสโน ส่วนอันว่าเจ้ากุมารต๋นจื้อว่านันทเสนนั้นบ่มีใจ๋ใค่ได้ยังนาง จึงมีกำขานตันตอบว่า ข้าแด่ป้อและแม่เป๋นเจ้า อันปกห่มเกล้าเกศา ข้าบ่มีใจ๋ปิยาใค่ได้ยังนางนาไท้หมู่นารี ขอคืนหื้อพระปิต๋าดังเก่า ตังข้าตั๋วข้านี้เล่าจักแสวงหาเอา ขอป้อและแม่เป๋นเจ้าจุ่งอนุญาตแก่ข้าเต๊อะ ตี้นั้นพญาพรหมทัตก็กล่าวเป๋นคาถาว่า เตวา อิมัสมิง กาเล สิกะโต สิเม เอโก นันทะ จะตุติสัง สุมังคะลัง ปัมปันโต ดังนี้ว่า ตาทะดูราเจ้าลูกฮักแก่ป้อ บัดนี้ป้อและแม่ก็อนุญาตแก่เจ้าแล้ว ตวงอันว่าเจ้าจุ่งไปต๋ามเปิงใจ๋แห่งเจ้าเต๊อะ ว่าอั้น เมื่อนั้นเจ้านันทเสนก็หื้อวิ ก็ไหว้ยังพระปิต๋า และมารดาแห่งต๋นแล้วก็สมาทานเอาศีลห้าศีลแปดว่า โอย หนอ ต๋นกูนี้ใหญ่มาแล้วเถิงเปียงนี้ อันว่าศีลห้าและศีลแปด กูก็บ่ได้ขาดเสียเลย ว่าอั้นแล้วก็ระนึกเถิงศีลแห่งต๋น บัดนี้ปารมีเจ้าก็จักบังเกิดเปื้อผญาสัพพัญญูตญาณแลนา ตี้นั้นพระปุทธเจ้าจักเตสนาไป ไปนาก็กล่าวเป๋นคาถาว่า หิมะวันเต หันติโย ปริวารา อุตตะเร สาวัตติง โย อุปาสิโก อุยยาเน หัตถิราจานุติ ภิกขเว ดูราภิกขุตังหลาย ยังมีพญาจ๊างเผือกตั๋วนึ่ง จื้อว่าสุวรรณะ อาศัยอยู่ในป่าหิมพานต์ มียศปริวารว่าได้ 40,000 ตั๋ว แวดล้อมอ้อมอยู่จุกำจุปาย ส่วนอันว่าจ๊างตังหลายฝูงนี้ก็มีก๋ำลังแรงมากนัก เฉลียวฉลาดอยู่ฮักษา พญาจ๊างเจ้าแห่งต๋นก็บ่มีกังวลสังเกิดได้ บ่ร้อนไหม้กะยานในหิมวันป่ากว้าง เต้าอยู่เสพสร้างสนุกใจ๋ มีจ๊างงาไฟไปก่อนหน้า และต๋ามหลังเสียงปั่นป่วงมีก้อง ในแห่งห้องหิมพานต์ก็มีวันนั้นแล ยังมีในวันนึ่งอันว่าพญาจ๊างตั๋วจื้อว่าสุวรรณหัตถี มีใจ๋คะนิงกึ๊ดฮอดว่าในดาวขอกหิมพานต์ ตุ๊กสันธานหอมหวย หุมตั๋วป่ากล้วยและดอยดง ในไพศาลป่าใหญ่ กูก็ไปขวายแล้วตุ๊กตาง กูอยู่ในป่าหิมพานต์นานสะหล่ำพร่ำว่าได้ 100 ปี๋ บัดนี้มีใจ๋ยินดีกึ๊ดฮอด ใค่ไปแอ่วสอดเซาะยังเมืองคน เมื่อต๋นตั๋วยังบ่เฒ่าบ่แก่ หูต๋าเล่าก็ยังดี ก๋ำลังมีเตียวไต่ได้ บ่มีพยาธิกวนขี กูใค่ฮู้ใค่หันตุ๊กตี้ในดาวเขตเมืองคน ว่าเขาหาเลี้ยงต๋นฉันใดเล่า มีจีวิตอยู่ได้ฉันใด พญาจ๊างคะนิงใจ๋ฉันนี้แล้ว จึงกล่าวกับจ๊างแก้วงาไฟว่า ดูราจ๊างงาไฟเหย ต๋นองอาจ บัดนี้ต๋นกูใค่ไปแอ่วเมืองคน เปื้อใค่ฮู้ว่ามนุษย์ตังหลายเขาอยู่กั๋นเป๋นฉันใด กูใค่ฮู้แจ้ง ขอต้านจุ่งแสงพิจารณาเต๊อะ เมื่อนั้นจ๊างงาไฟต๋นองอาจ มอบหัวลงต่อหน้าพญาแห่งต๋น จึงมีวาจาทูลตอบว่า เตวะ ข้าแด่มหาราชเป๋นเจ้า กันว่าจักเข้าไปสู่เมืองคน จุ่งเอารีบปนไป 1,000 เป๋นปริวารแด่เต๊อะ เมื่อนั้นพญาจ๊างจึงกล่าวซึ่งจ๊างตังหลายว่าดังนี้ หัตถิโย เตวตา ราชาหิสติ สัพพันเต ลาภสิทธิ ข้าแด่เจ้าคุณเตวดาตังหลายมวลหมู่ อันฮักษาอยู่ป่าไม้หิมพานต์ ตังเตวดาอันฮักษายังแม่น้ำตุ๊กเถื่อนถ้ำคูหา ผู้ข้าจักไหว้ ขอสมมาอนุญาต เปื้อจะเข้าเมือสู่เมืองคน ขออาราธนาเจ้าตังหลาย จุ่งเมือกับโดยหมู่จ๊างตังหลายปันตั๋วนี้เต๊อะ กั๋นว่ากล่าวกับเตวดาแล้ว ก็กล่าวซึ่งหมู่จ๊างตังหลายว่า ภันโต ดูราเปื้อนตังหลายเหย อันได้ 40,000 ตั๋ว จุ่งอยู่ฮักษากั๋นในป่า ถือเอาสังฆะเป๋นเครื่องเตือนใจ๋ คือตาน มีหยังก็แบ่งปันกั๋น อย่าตระหนี่ อย่าหวงไว้บริโภคแต่ผู้เดียว ปิยวาจา อย่ามีใจ๋สนส่อด่าย่อล้อผิดกั๋น เจียรจากั๋นโดยกำม่วนกำโขดเกียดเสียงแข็ง อย่าเอามาแฝงฝู จักปาหื้อโฮมหื้อหมู่เฮาผิดกั๋น อัตถจริยา มีก๋านใดอันควรจ้วย อย่าผ่อโดยเดียวดาย จุ่งจ้วยกั๋นปากั๋นทอ พายกั๋นทอ เหมือนปวกน้อยก็จุ่มดิน ปึ้งปิงเปิ้งปิงกั๋นแต่เล็กแต่น้อย ก๋านงานใหญ่น้อยก็จุ่งจ้วยกั๋นโททำ อย่ากระตำตั๋วใจ๋ดำใจ๋จืด มันจ้างมัวมืดแก่ต๋นตั๋ว เมื่อมีก๋านโททำไปนา บ่มีใผจ้วยก้ำแลนา อันนึ่งสมานัตตา อย่าถือต๋นว่าใหญ่ ใจ๋ฝักใฝ่จ๋องหอง มีใจ๋มัวหมองก่ำเศร้า จุ่งเอาธรรมพระเจ้า เป๋นเครื่องเตือนใจ๋ มีใจ๋ใสสะอาด ว่าตั๋วเฮานี้นา ก็หากมีจิตใจ๋เหมือนกั๋น จุ่งฮักแป๋งกั๋นไว้หื้อมั่น ถือว่าต๋นเฮานั้นหากเสมอกั๋น เรียกว่าสังคหะสี่ หื้อสูจุ่งจ๋ำเอาเต๊อะ กั๋นพญาจ๊างกล่าวแล้ว จ๊างแก้วต๋นฉลาดโดยโวหาร จึ่งมีวาจาถามต้านต่อว่า พญาเจ้าป้อจักไปสู่เมืองคน จักไปเมินนานเต้าใด ว่าอั้น พญาจ๊างจึ่งกล่าวว่า ยังหาประมาณบ่ได้ ถ้าบ่มีเครื่องเรื่องฮ้ายและกิจสัง ก็ประมาณเดือนนึ่งเป๋นขนาด เมินมากแต๊ก็ขวบนึ่งเป๋นประมาณ กั๋นเถิงเดือนจี๋ปี๋ ยี่ออก 8 ค่ำสายฟ้า ปุ้งขึ้นมา พญาสุวรรณาจ๊างใหญ่กับตังปนไพร่โยธา ก็ไกลกาจากห้องปานเตดต้องหิมมาปานจ๊างนานำหลายสาม เฉพาะนาซึ่งหนเหนือ กั๋นไก๋เถิงตื่นมา กั๋นไก๋เถิงตี๋นป่าใหญ่ พญาจ๊างแก้วจึ่งปอกหื้อปอกขึ้นเมือหื้อเหลือไป ตวยปันนึ่งเต้าอั้นก็เอากั๋นออกจากป่าไม้หิมพานต์ อันมีเตวบุตรเตวดา ได้ 400 ต๋น หากเป๋นปริวาร และเตวบุตรสี่ต๋นก็มาฮักษายังพญาจ๊างเผือกต๋นนั้น โดยลำดับคราวตางนั้นได้ 15 วัน ก็มาหลอดมาเถิงเมืองแก้วยอดสาวัตถีราชธานีตี้หั้น ส่วนอันว่าพญาจ๊างตั๋วนั้นนะ ก็เข้าไปสู่ในเมืองกับโดยเตวบุตรสี่ต๋นอันตวยฮักษา ก็มีวันนั้นแล อันตะในก๋าละนั้น ส่วนอันว่าพญาจ๊างเผือกต๋นจื้อว่าสุวรรณา ก็ผ่อเล็งดูยังเมืองสาวัตถี ลอดจุกำจุปายแล้ว จึงเลียบเลียงไป ตังตักขิเณยหนไต ก็ผ่อเล็งดูยังกิจก๋านอันคนตังหลายหากกระตำแล้ว ออกไปหนวันตกก็ไปหันยังเรือกสวนแห่งคนตังหลายแต่งแป๋ง ต๋ามฮิมฝั่งแม่น้ำลางพ่องไปลูกเต้าไป ก็ไปลูกเต้าแต่ง บางพ่องก็ไปปลูกข้าวแต๋ง หมากฟักแฟงแห่งหลายสำ กล้วยอ้อยพร่ำนานา มีตังหมากเขือและผักกาด เป๋นถ้อยหากดูงาม มีบ้านเมืองเรืองยายเป๋นน้อย เป๋นถ้อยดูเรียบร้อยสะอาดมนุษย์สา อันว่าคนตังหลายนั้นนามีมากมา มีตังกาดขายของบ้านจอง มีหลายสำ พ่องสูงพ่องต่ำเปียงดิน พญาจ๊างก็เลียบลงไปตังใต้ ก็ไปปบใส่สวนแม่ไม้อันนา แป๋งสวนไว้ฮิมตางแม่กงกา มีผักนานาหลายสิ่ง ตังผักป้อมยิ่งอุดม ผักหอมแดงงามสะอาด พญาจ๊างแก้วบ่เกยหันไหนในดงไพรแต่ก่อน บ่หนใดปบมา จักเป๋นผักอันใดจาว่าอั้น ก็ย่องลงคือ ก็ย่องวางขึ้นแล้ว วักเอามาใส่ปากดูดกิ๋นหน้อยนึ่งแล้วก็เสียหลุดตกดินไป จึงคะนิงในใจ๋ว่าต๋นกูนี้จื้อว่าฮักษาศีล ป้อยฮักเอา ป้อยลักเอาผักหอมต้านมากิ๋น มาบ่ควรแลว่าอั้น แล้วก็ลวดขายยังผักหอมอันต๋นหากเกี้ยวกิ๋นแล้ว ก็หนีไปสู่ปริวารแห่งต๋นอันนั้น ได้ 7 วันแล้ว เย จะนา อันว่าคนตังหลายมวลหมู่ต่างก็ฟูอู้จ๋ากั๋น เสียงเนียงนั้นมีก้องในแห่งห้องสาวัตถีว่า ดูราเปื้อนตังหลายเหย จื้อว่าจ๊างอันอยู่ในเมืองเฮานี้จักมีฮอยตี๋นเต้าจ๊างตั๋วนี้ก็หาบ่ได้ ลอยว่าจ๊างตั๋วนี้ เป๋นจ๊างตั๋วผะเสริฐ เป๋นจ๊างเผือกแก้วมงคลเปิงมีจะแล กันเขาว่าจ๋ากั๋นสันนี้แล้วก็ปากั๋นไปขับไหว้แต๋มพญาว่า เตวะ ข้าแด่มหาราชเจ้า อันปกห่มเกล้าเกศา ข้าเจ้าหันฮอยตี๋นจ๊างในเมืองใหญ่ลอยนั้นใจ๊สามาน ยาวได้ 7 คืบป๋าย 7 นิ้ว มีมือขวาง ข้าเจ้าบ่เกยหันไหนสักเตื้อ พญาก็กล่าวว่า ลอยว่าเป๋นจ๊างเผือกแก้วมงคล ใผบ่ได้หันตั๋วต๋นสักหยาด เปื้อเตวดาหากฮักษาคน ก็จ๋ากั๋นเรื่องนั้น ผ่อแล้ว กับจ๊างเผือกแก้วมงคลอุปาสิกา ส่วนอันว่านางแม่ไม้เจ้าสวน อัคคัตตานัง ก็ได้ไปสู่สวน เปื้อจักเก็บไปขายกาดเลี้ยงจีวิต หากจุวันก็ไปหันรอยตี๋นจ๊างอันใหญ่ อันวักเอาผักหมไปกิ๋น นางมีใจ๋ยินดีมากตี้จ๊างเผือกแก้วเอาไปกิ๋น จักมีกำเกียรติเต้าเส้นผมตัดหมนนึ่งก็หาบ่ได้ นางแม่ไม้มีปีติยินดี จึ่งกล่าวว่า โอยหนอ จ๊างตั๋วนี้เหตุใดมากิ๋นยังผักหมแห่งกูเต้าอั้น ส่วนก๋วยอ้อยคนอื่นป้อยบ่กิ๋นอันจา นางผ่อไปมาก็ไปหันสายซากผักหมแดง อันจ๊างหากขายออกก็ยินเสียดายมากนักหนา จึ่งเก็บใส่ข้าเจ้าไปบ้าน เอาไปใส่หม้อแก๋งกิ๋น ก็ดูล้ำยิ่งล้ำมา ใจ๋ตื่นเต้นยินดีปีติมีสาหลาบ เหมือนได้คำหมื่นอยู่ในมือ ก็มีวันนั้นแล นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ฮ้องเหตุยังเกศนางาจ๊างผูกต๋นก็แล้วเต้านี้ก่อนแล จบผูกตี้นึ่งเด้อ ศรัทธาสาธุชนตังหลาย ได้สดับฮับฟังจบลงไปเนาะ เป๋นจาใดพ่อง จ๋ำได้ก่อ จ๋ำบ่ได้ก็จะสรุปหื้อฟังกั๋น เต้าตี้เวล่ำเวลาปอจะอำนวยตรงนี้ จาใดจาใดก็อาจจะลวนๆ อยู่แหละนะ เพราะว่าก๋านเตสน์วันนี้ก็ดูๆ แล้วจะประยุกต์นิดหน่อย ก็คือทำนองระบำเนาะ แรกๆ กั๋น มันก็จะไปตางใดอะ ป๋ายๆ ก็ดูจะลำปางนิดหน่อยนะ ของบ่นิดหน่อยละ ก็เก๊านี่ก็จะว่าเจียงใหม่ลำปูนก็บ่เชิงเนาะ ติดๆ มานิดนะ เพราะว่าเกยไปอยู่แถวนั้น ก่อนนั้นเกยไปอยู่วัดพระพุทธบาท ขอสุมาเด้อ ตี้นำเอาเรื่องราวของตนเองมาตรงนี้นะ จะใจ้เรื่องหรือเปล่า จาใดก็ว่าหื้อฟังกั๋นแล้วกั๋นเนาะ เกยไปอยู่กับครูบาเจ้าพรหมา พรหมจักโก หรือพระสุพรหมยานเถระนะ ในปี๋ในนี้จ๋ำบ่ผ่านมา เกือบจะ 20-30 ปี๋แล้วนะ เกยไปอยู่กับอันพระเดชพระคุณหลวงปู่ครูบาตรงนั้น เกือบจะ 4 ปี๋ด้วยกั๋น 4 พรรษาด้วยกั๋น จากนั้นก็เหาะไปอยู่อันวัดพระธาตุดอยสุเทพนะ สมัยนั้นนี่ดูจะเป๋นหลวงป้อ เปิ้นยังบ่ได้มรณภาพเตื้อเนาะ เกยไปอยู่ตรงนั้นอยู่ปี๋นึ่งกะ ปี๋หรือ 2 ปี๋เนี่ยนะ จ๋ำบ่ค่อยได้ละ เดี๋ยวนี้มันผ่านไปก็เมินนักหนานักแก่นะ ขอกราบคารวะนมัสการพระเดชพระคุณ อันหลวงป้อ หลวงป้อเจ้าพระคุณของปัจจุบันเนาะ อันเจ้าคณะ ท่านเจ้าคณะภาค ก็อยู่กับเปิ้นอยู่เหมือนกั๋น ก็ลง ก่อนนั้นก็เกยอยู่ตี้วัดบุพารามนะ บ่ใจ้บุพาราม บางคนเข้าใจ๋ว่าบุพารามกับบุพารามอันเดียวกั๋น บ่ใจ้เนาะ เพราะมันต่างกั๋นเนาะ รูปศัพท์ก็ต่างกั๋นอยู่แล้ว ปุพพะกับบุพผา บุพผะ ปุพพะ บุพผะก็แปลว่าก่อนเนาะ ปุพพะ มันก็แปลว่าดอกไม้ ก็อย่างวัดสวนดอกในปัจจุบันนี้ ก็เกยอยู่กับหลวงป้ออัน อดีตท่านเจ้าคณะจังหวัด ท่านได้ถึงแก่มรณภาพลงไปนะ ในคราวครั้งตี้ผ่านไป จ จะอันก๋านเตสน์ธรรมนี่นะ เกิดแก่ประโยชน์ตี้ไหน ก็พยายามจะนำเอาระบำทำนองของตนเองเนี่ย อันเป๋นเอกลักษณ์ของลำปางไปเตสน์ไปเตสนา บางตี้บางแห่งเปิ้นก็เป๋นบรรยากาศดี บางตี้ก็ว่าฟังม่วนนะ บางตี้บางแห่งก็ของใผของมันนั่นแหละนะ คือชาตินิยมเนาะ เกยไปอยู่เมืองน่าน เกยไปอยู่เมืองแป้ ก็หลายๆ อยู่ในภาคตางเหนือนี่นะ จะอันก็ติดตรงนั้นติดตรงนี้มา ก็คงศรัทธาบางผู้บางท่าน หรือพระสงฆ์องค์เจ้าบางรูปบางต๋นเนาะ จะไขว้เขวหรืออย่างใดนะ จะวิเคราะห์วิจารณ์อย่างใดก็บ่ว่ากั๋น อันนี้มันเป๋นเรื่องตี้ผ่านไป เป๋นเรื่องอดีต อดีตะ ตี้ผ่านไป วันนี้ก็ขอสรุปเรื่องนี้หื้อฟังนิดๆ หน่อยๆ เนาะ นิดๆ หน่อยๆ ว่าเรื่องนี้ก็เป๋นอีกเรื่องนึ่งนะ เป๋นอดีตชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะ องค์พระสัมมาสัมพุทธเจ้า ก็เบื้องต้นก็ปรารภแม่ญิงคนนึ่ง อุบาสิกาคนนึ่งเนาะ ตี้จื้อว่ารัสมาโพนะ ก็ว่ากั๋นไปต๋ามนั้น หรือว่ารัสมาโพ เปิ้นก็นำเอาแม่ญิงคนนี้ อุบาสิกาคนเนี้ย มาตั้งมาปรารภต้นเหตุ จากหั้นก็ได้เตสน์ได้เตสนาไปหื้ออุบาสกอุบาสิกา ผู้ตี้สนใจ๋สดับรับฟังในเวลาครั้งกั๋นโน้นแหละ เอามาเตสน์ เอามาบรรยายเรื่องราวย้อนถอยไปอดีตของเปิ้นนะ อดีตชาติของพระองค์ พระองค์ แล้วก็เมื่อเขาตังหลายตั้งจิตตั้งใจ๋ตี้จะฟัง พระองค์ก็เลยยกเอาบ้านนึ่งเมืองนึ่งเนี่ย ก็คือเมือง น่าจะฟังตะกี้เมืองปาราณสีเนาะ เมืองปาราณสีนี่ก็มีพญาต๋นนึ่ง หรือพระราชาพระองค์นึ่งตี้ปกครองอยู่ในขณะนั้นก็คือพระเจ้าพรหมทัตนะ พรหมทัตเปิ้นก็เป๋นพระราชาตี้ปกครองโดยทศพิธราชธรรมอะนะ มีธรรมะของพระราชาปกครอง ทำหื้อบ้านเมืองอยู่เย็นเป๋นสุข บ่ร้อนบ่ร้าย น้ำมันก็บ่ขึ้นอี้นะ ก็ตรงนั้น เวลานั้นคงบ่มีน้ำมัน ก็ว่าอย่างใดบ่ฮู้เนาะ ก็มีอยู่แหละนะ ในว่าความเจริญทางด้านเทคโนโลยีอะหยังตังหลายต่างๆ ยังบ่ได้ค้นคว้ากั๋นเป๋นแต๊เป๋นว่า เปิ้นก็อยู่กั๋นโดยเศรษฐกิจพอเพียงนะ อยู่พอเพียง บ่แย่งบ่ชิงกั๋น บ่ทำหื้อเกิดความเร่าร้อนของบ้านเมือง อยู่กั๋นโดยความสุข ความเจริญ หันหน้ากั๋นยิ้มแม่นนะ จุ่ม เหมือนกับองค์ตี้เตสน์อยู่นี่นะ ส่วนมากก็จะยิ้มนะ ศรัทธาญาติโยม ศรัทธาญาติโยมดูแล้วก็ยิ้มตอบมาฟังเด้อ ใผจะหันผันกั๋นอย่างใดก็ว่ากั๋นไปต๋ามเนื้อหาสาระเนาะ นำเอาตรงนี้ตรงนั้นมา เอ้า เมื่อบ้านเมืองเปิ้นอยู่ดีมีสุขนะ ทั้งประชากรก็ดีเนาะ เศรษฐกิจอะหยังตังหลายต่างๆ ก็บ่มีใผเดือดร้อนนะ เศรษฐกิจทุกสิ่งทุกอย่าง ราชธรรมของพระเจ้าอยู่หัว บุญบารมีตรงนั้นก็ปกห่มหื้อประชากรของเปิ้นได้อยู่ร่มเย็นเป๋นสุข อยู่ต่อมานี่นะ อยู่ต่อมาเนี่ย พระเจ้าพรหมทัตนี่เปิ้นมีพระมเหสีตี้ปรากฏอยู่ตะกี้เนาะ จื้อสุกันธาอี้กั๋นเนาะ สุกันธาเตวี มีพระราชโอรส ทั้งบุตรีบุตร น่าจะเป๋นบุตรชายเหมือนกั๋นนี่เนาะ เป๋นพระราชบุตรตึงหมดเลยนะ ตึงมีตึงหกต๋นหกองค์นะ เจ็ดองค์เนาะ เจ็ดต๋น อ่ะ ว่ากั๋นต๋ามธรรมกั๋นละ อ่ะ ต๋นก็เข้าใจ๋กั๋นนะ องค์นั่นแหละนะ องค์ตี้นึ่งนี่จื้อว่าอะหยังก็กันทะกุมาร คนตี้สองก็จื้อกันธากุมารนะ จื้อใก้ๆ กั๋น รูปศัพท์ก็น่าจะแป๋เหมือนเดียวกั๋นนะ ก็จะเขียนผิดเขียนถูกก็จะบ่ฮู้เนาะ ก็ว่ากั๋นไปต๋ามนี้ละ กันทะ กันทะนี่มันน่าจะมาจากคันธะหรือเปล่าเนาะ ก็คือคันธะ ก็คือหอมอะนะ กุมารตี้มีกลิ่นหอมก้านะ แล้วก็ต๋นตี้สองก็กันธา เป๋นสระอาไปแล้ว จากรัสสะ สระก็เป๋นทีฆะ ทีฆะสระไป ผู้ต้นสวมก็จื้อว่า อันหยัง หิสกิสสะกุมารนะ หิสกิสสะกุมาร ส่วนสี่ก็คือสุกัปปะกุมารนะ สุกัปปะกุมาร พันห้าก็จื้อว่าอันรัสสะนะ รัสสะกุมาร ต้นหกก็อุณโภกุมารนะ ต้นเจ็ดนี่ว่าง่ายหน่อย คือนันทเสนนะ นันทเสนกุมาร น่าจะเป๋นพระเอกต่อไป ก็ว่าจะได้หมู่ก็ฟังกั๋นไปเนาะ ก็ฟังกั๋นไป เมื่อทั้งสี่ต๋น ทั้งเจ็ดต๋นเนี่ย ใหญ่นากาบาลมา ผู้เป๋นป้อเป๋นแม่เนาะ พระอัครมเหสีของเปิ้นก็บิดามารดานั่นเองนะ ก็อยากจะหื้อตังเจ็ดเนี่ยได้มีครอบมีครัว ก็เลยได้รับ เพราะว่าเปิ้นมีอันบารมีนักนะ บ้านน้อยเมืองใหญ่ก็อยากจะทูลถวายเครื่องบรรณาการหยังตังหลายต่างๆ พร้อมกับด้วย ใผมีลูกสาวสวยๆ งามๆ ก้าอี้นะ เป๋นตี้อันเสน่ห์ของคนทั่วไปก็ต๋าม หรือว่าอยากจะเอาราชบุตรีเนี่ยมาถวายก็ปากั๋นมาถวายหื้ออันลูกของพญาพรหมทัตกั๋น แต่ตึงเจ็ดองค์อะ ตึงเจ็ดองค์ แต่ว่าองค์สุดท้ายตี้ว่าจื้อว่านันทะ อันหยังก็นันทเสนนี่เปิ้นปฏิเสธ เปิ้นบ่เอา บ่เอาแต่ละเนาะ เดี๋ยวน้องก็ หรือว่าก็ผมเนี่ยก็จะไปเซาะหาเอาเองก็แล้วกั๋นนะ ไปเซาะหาเอาเองก็แล้วกั๋น แล้วก็จากหั้นก็ขออนุญาตนะ ขออนุญาตว่าจะไปเซาะแสวงหา หามุมสงบหื้อกับตนเอง ก็เลยขออนุญาตนะ เลยขออนุญาตผู้เป๋นป้อ ผู้เป๋นป้อก็บ่ว่าหยังหรอกนะ บ่ว่าหยัง หากจะมีความประสงค์อย่างอั้นก็ไปต๋ามความเปิงใจ๋หรือว่าปอใจ๋ของเจ้าก็แล้วกั๋นนะ เจ้าก็แล้วกั๋นเต๊อะ จากหั้นก็ขอลาไปเนาะ ก็ขอลาไป จากนั้นความเป๋นไปนะ เป๋นอย่างใดเนาะ ก็เมื่ออันได้รับอนุญาต เปิ้นก็ไปอยู่อย่างอิสระภาพของเปิ้น ก็เปิ้นมีความต้องก๋านอยากจะได้ความสงบ อยากจะปฏิบัติธรรมอีกเนาะ ไปปฏิบัติธรรม ถือศีลอย่างบ่ลดบ่ละ บ่ว่าจะเป๋นศีลห้า ศีลแปดเนาะ เพราะศีลมันเป๋นของตี้อันสะอาด เป๋นของตี้มีกลิ่นเนาะ มีกลิ่นหอม อย่างกับเกยว่ามาคราวครั้งนึ่งว่า ศีลนี่มันเป๋นกลิ่นหอม มันหอมทวนลมได้เนาะ บ่เหมือนกับอันดอกไม้นะ ต่างๆ ตี้มันมีกลิ่นหอม แต่ก็จะหอมได้ก็ต่อเมื่อว่าเฮาอยู่ใต้ลม ถึงจะหอมตรงนั้น แต่ว่าศีล กลิ่นแห่งศีลนี่มันเป๋นศีลตี้หอมทวนลมได้ ดู เฮาจะอยู่ตังใต้ อยู่ตังเหนือ อยู่ตี้ไหนอย่างใด ก็สามารถตี้จะได้รับกลิ่นตรงนั้นได้นะ นี่ก็เจ้าชายนันทเสนนี่เปิ้นก็ปลีกตั๋วขออนุญาตไปนะ ประพฤติปฏิบัตินะ ประพฤติปฏิบัติ เปื้อจะได้เพิ่มบุญญาบารมี ต้องก๋านจะถีบตั๋วหื้อเข้าสู่อันมรรคผลนิพพานในโอกาสต่อไปนะ จากอันนี้ อันนี้มันเป๋นเรื่องเล่าของอันพระพุทธเจ้าเนาะ เรื่องอดีตของเปิ้น จากนั้นพระพุทธองค์เปิ้นก็เตสน์เตสนาต่อไปนะ ต่อไป แล้วก็อันบอกภิกษุตังหลายเนาะ ตั้งใจ๋ฟังเด้อ ว่าอันยังมีจ๊างอยู่นะ มีจ๊าง พญาจ๊างเผือกนี่ พญาจ๊างเผือกมงคลอยู่ตั๋วนึ่งตี้จื้อว่าสุวรรณนี่นะ ก็มีบริวารอยู่บ่น้อยนะ บริวารอยู่เป๋นหมื่นๆ ตั๋วปู้นนะ ไปตังไหนนี่ก็ โอ้ ได้รับความปลอดภัย ได้รับความสะดวกจากบริวารตังหลายนะ เป๋นบริวารตี้เรียกว่าแต่ละตั๋ว โดยเฉพาะก็ตั๋วตี้แนวหน้านี่ ฉลาด หลักแหลม แล้วก็มีพละก๋ำลังตี้จะสามารถปกป้องผู้เป๋นนายได้อย่างดี ก็อยู่กั๋นมาเนาะ ในป่าเป๋นหมื่นๆ เจื้อก หมื่นๆ ตั๋วอย่างเนี้ย ก็อยากจะเปลี่ยนบรรยากาศ อยากจะเปลี่ยนบรรยากาศตี้อยู่ป่าไม้หิมพานต์นะ นกเป๋นป่าเป๋นดงตี้เรียกว่าดงดิบอะเนาะ ไปมาปาน เปิ้นใค่ไป ใค่ไปผ่อตี้อินเดียเปิ้นก็แล้วกั๋นเนาะ อาตมาก็ไปเหมือนกั๋น แต่ไปบ่เถิงตี้ไปมาปานนะ ไปประเทศอินเดียสองครั้งสามครั้งอยู่เหมือนกั๋นเนาะ อันนี้ก็เมื่อเขาต้องก๋านอย่างอั้นก็เลย โอ้ บอกหื้อบริวารตังหลาย ว่าจะไปในเมืองมนุษย์ อยากจะไปผ่อไปกอย อยากจะไปฮู้ไปหันว่าอันเมืองมนุษย์เนี่ยเขาอยู่เขากิ๋นกั๋นอย่างใด เขาฮักษาศีลกั๋นก่อ หรือว่ามีก๋านแก่งแก๋นแย่งกั๋น ลู่กั๋นเข้าแถวซื้อน้ำมัน อะหยังอย่างใด ตรงนั้นจะมีก่ออี้นะ ก็เลยขออนุญาตหมู่อันบริวาร บริวารก็บ่ได้ว่าหยัง ก็เลยปากั๋นเข้าไปน้อมนบมา ไปกราบ แสดงความเคารพคารวะต่อพญาจ๊าง ต่อพญาจ๊าง แล้วก็เป๋นห่วงว่า เออ ถ้าฉันจะไปก็เอาบริวารไปตวยเด้อ สัก 1,000 ก้า อย่างเอี้ยนะ ก็เมื่ออู้หยังกั๋นเข้าใจ๋เสร็จเรียบร้อย ต้านพญาจ๊างต้านก็ออกเดินตาง แล้วก็มีหมู่บริวารลูกน้องตังหลายก็ไปส่งนะ เป๋นหมื่นๆ พอจะป๊นจากป่าก็ส่วนนึ่งก็ติดต๋ามไป 1,000 นี่นะ ส่วนนึ่งก็ติดต๋ามไป 1,000 นอกนั้นก็ทราบมาว่ามีนั้นเตวดา เตวดาฮักษาตั๋วเจ้าจ๊าง พญาจ๊างเนี่ย ติดต๋ามไปอยู่นะ เปื้อป้องกั๋นอะหยังหลายๆ อย่าง เมื่อเข้าไปสู่เมืองคน เมืองมนุษย์นี่ก็ไปเกือบจะทุกหนทุกแห่ง ทิศใต้เหนือ ตะวันตกตะวันออกนะ ตะวันตกตะวันออก ไปผ่อเปิ้นปลูกไร่ใส่สวน ทำกั๋นอย่างใดอย่างใดนะ ก็มีอยู่วันนึ่งก้าเนาะ ไปก็ไปแวะสวนของแม่ไม้เนาะ ไปแวะสวนของแม่ไม้ แม่ไม้เปิ้นก็ โอ้ เป๋นคนขยันดู เถิงแม้จะอยู่คนเดียวก็บ่ได้ย่อได้ท้อถอยนะ ก็ไปปะใส่แม่ไม้ เออ ตะกี้มันเลยไปหน้อยนึ่งนะ ว่าอันพญาจ๊างเปิ้น ก่อนตี้เปิ้นจะออกจากป่า เปิ้นก็ได้สอนหื้ออันลูกน้องตังหลายนะ ปากั๋นตั้งอยู่ในคุณธรรมเด้อนะ เปื้อจะได้อยู่เป๋นสุขกั๋น ก็คืออยู่ในสังฆวัตถุ สังฆวัตถุธรรม ก็คือจ้วยอยู่ด้วยกั๋นด้วยความสงเคราะห์ มีอะหยังจะไปสร้างความเดือดร้อนซึ่งกั๋นและกั๋นนะ เจ้นว่ามีก๋านหื้อก๋านให้ บ่เป๋นคนตระหนี่ถี่เหนียว มีใจ๋กว้างใจ๋ขวาง จ้วยกั๋นเยียะกั๋นทำ จ้วยกั๋นปกปักฮักษานะ หื้อตานไปก็ เวลาอู้ว่า เวลาอู้จ๋าอะหยังกั๋นเนี่ย ก็ขอหื้อใจ๊ปิยวาจา ก็คือใจ๊ความอ่อน ความนุ่ม ความนวล อู้จ๋ากั๋นด้วยเหตุด้วยผล ก็จะอยู่กั๋นด้วยความสุข ความสำราญในป่า พร้อมกั๋นนั้นก็เกื้อกูลอุดหนุนกั๋นเนาะ หันอกหันใจ๋ซึ่งกั๋นและกั๋นนะ อัตถจริยา คือมีความประพฤตินั้นอะหยังก็พยายามบ่หันแก่ตั๋ว บ่หันแก่ตั๋ว จากนั้นก็หื้อประพฤติปฏิบัตินะ หื้อปอดีปอดีต๋ามฐานะ หื้อสม่ำเสมอตั้งต้นท่ามกลาง ผลตี้สุดนะ ก็จ้วยกั๋นเยียะ จ้วยกั๋นทำ จ้วยกั๋นประพฤติปฏิบัตินะ ในธรรมะของพระพุทธเจ้า พระพุทธเจ้าแต่หนหลังมาอีกอะ เพราะว่ากำสอนนี่บ่ได้จ๋ำกัดเฉพาะเจาะจงอยู่ในพระพุทธเจ้ารูปใดรูปนึ่งนะ พระพุทธเจ้ารูปใดรูปนึ่ง กำสอนเกือบจะทุกกำสอนนะ อยู่ในพระพุทธเจ้าเกือบจะทุกองค์นะ เกือบจะทุกองค์ ฉะนั้นเมื่อพระพุทธองค์ได้เตสน์ได้แนะนำพระธรรมเตสนามาปรารภหื้อกับอันพญา ทำลูกน้องตังหลายนะ เถิงหมื่นๆ ตั๋วเนี่ย เมื่อฟังแล้วก็เกิดความเลื่อมใสศรัทธา หื้อความเคารพคารวะต่อพันพญาจ๊างได้มากขึ้น ได้มากขึ้น ตะกี้ก็อู้เถิงว่าไปเถิงตรงตี้ว่าพญาจ๊างไปในเมืองมนุษย์ก็ไปปะใส่สวนของแม่ไม้ ไปปะผักหมของแม่ไม้เปิ้นปลูกเอาไว้นะ เปิ้นปลูกเอาไว้ โอ้ มันดูงามเนาะ ผักหมแดงว่า ก็เลยเอางวงเข้าไป นะ เอางวงเข้าไปวัก วักแล้วก็มาใส่ปาก ใส่ปาก กิ๋นไปหน้อยนึ่งตก คายลงมาหื้อเกิ่ง เหลือเกิ่งนึ่งอย่าง แล้วก็คายลงไปอย่าง ก็กึ๊ดมาในใจ๋ละ เกิดความละอายว่า เออ เฮาบ่ลังไปลักเอาผ้าห่มตี้บ่ได้รับอนุญาตจากแม่ไม้ ต้านก็เลยคาย แล้วก็จากนั้นก็หนีเข้าป่าไปนะ เข้าป่าไป ใจ๊เวลาอยู่หลายเดือนอยู่กับเมืองมนุษย์นะ แล้วแม่ไม้ต้านก็ออกจากบ้านก็ออกไปสวนก็เปื้อจะเก็บเอาผลผักหลากไม้อย่างตังหลาย ก็ไปปะใส่ฮอยตี๋นของเนี่ยกะ ของพญาจ๊างเนี่ย บางพญาจ๊าง โอ้ มันใหญ่แต๊ใหญ่หวาดผิดปกติ บ่เหมือนกับอันจ๊างตังหลายต่างๆ ตี้เกยเปาะเกยปะ อันนี้มันใหญ่ มันใหญ่กว่าฮอยตี๋นตี้จ๊างตังหลายตี้เกยหัน ก็น่าจะเป๋นจ๊างแก้ว จ๊างมงคล จะอันก็มีอกดีอกดีใจ๋ละ เถิงแม้ว่าจะทำหื้อผ้าห่มแดงของตี้แกปลูกไว้นั้นนะ ได้เสียหายไปอย่างใด แกก็ยังดีใจ๋ว่า เออ ไปปะใส่ตี้จ๊างมันคายออกนี่นะ มันคายผ้าห่มในปากออกมาแล้วตกนั้น แกก็เก็บเอาไปแก๋ง โอ้ ฮู้สึกว่ามันลำดีนะ มันลำเป๋นอย่างยิ่ง บ่มีความโขดความเกลียดอะหยังอย่างใด เออ ธรรมตรงนี้มันก็เลยจบลงตรงนั้น ว่าต่อไปมันเรื่องราวจะเป๋นอย่างใด ก็จะได้ฟังกั๋นต่อไป ก็จะได้สรุปมันอย่างเอี้ย เออ เฮาต้านตังหลาย ต้านผู้ฟัง ต้านผู้ชมตังหลายได้ฮู้ ได้ยิน ได้ฟังกั๋นเนาะ เพราะว่าธรรมกำสอนอันเป๋นเรื่องอดีตชาติของพุทธเจ้านี่มันเป๋นแบบบุคลาธิษฐานตวย และก็ธรรมาธิษฐานนะ ยกเอาบุคคลมาเป๋นตี้ตั้ง แล้วก็เอาธรรมะกำสอนแทรกไปตรงนั้น เหมือนเฮาผ่อละครเนี่ย เฮาผ่อเป๋นมันก็เป๋น ถ้าผ่อบ่เป๋นมันก็บ่เป๋นเนาะ เอาละ เหลือเวลานิดหน่อยนะ ประมาณสัก บ่น่าจะเถิง 3 นาทีนะ คงบ่มีโอกาสได้โทรได้หยังกั๋นละ จะใดก็เอาจะเผื่อไว้ เอาวันจันทร์ต่อไปละ สำหรับวันจันทร์นี่ก็ขออนุโมทนาสาธุกับพระคุณเจ้าครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์เน่อ ตี้ได้นั่งฟังก็ดี หรือว่าได้เปิดไปปบไปปะใส่ แล้วก็ตลอดเถิงศรัทธาสาธุชนทุกผู้ทุกท่านนะ ตี้ได้ติดต๋ามตรงนี้นะ ยังกระท่อนกระแท่นมา วันนี้ก็เป๋นกิจลักษณะหน้อยนึ่ง ขอบุญกุศลอันเกิดขึ้นจากก๋านสดับฮับฟังตรงนี้ ก็จงได้เป๋นตบะปัจจัยหนุนนำเน่อ หื้อต้านตังหลายมีความสุขความเจริญ อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ ประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม ไปใจ๋ๆ เนาะ อายุ วัณโณ สุขัง พลัง